แลงเนาะพี่น้องเนาะ มื้อนี้ก็มาพ้อกับบ่าวภูมิ Channel คือเก่าเนาะ บ่าวภูมิสิมาให้แนวทางเนาะ สำหรับลาวพัฒนาเนาะพี่น้องเนาะ งวดวันที่ 7 เด้อพี่น้องเด้อ 7 เมษา 69 เนาะพี่น้องเนาะ ก็บ่ได้ให้หลายงวดเลยเนาะพี่น้อง เนื่องจากว่าบ่มีเวลาเนาะ ก็เลยบ่ได้ลงแนวทางให้พี่น้องเนาะ มื้อนี้มีเวลาเนาะ ก็เลยสิมาลงแนวทางให้พี่น้องเนาะพี่น้อง สำหรับงวดเมษาเนาะ งวดที่ 7 เมษาเนาะ 69 เนาะพี่น้อง สูตรเฮาก็ง่ายๆ เนาะพี่น้องเนาะ เข้ามาแล้วเฉพาะเดือนเมษาเนาะ เฉพาะเดือนเมษาพี่น้องนี่ สำหรับตัวเด่นเนาะ นี่เข้ามาสามงวดติดเลยเนาะนี่ 1 2 3 4 นี่เข้ามาสามงวดติดเลยเนาะนี่ อย่างมื้อนี้เนาะ ให้เด่น 8 กับ 9 เนาะพี่น้อง บ่สิมาหรือบ่ก็บ่ฮู้เนาะ สูตรเฮาสิเดินดีหรือต่อเนื่องก็ยังบ่จักเนาะพี่น้องเนาะ สำหรับ อุ้ย มือเปียกพี่น้อง กระดาษเปียกเลย เพราะว่ามันร้อนแฮงเลยพี่น้อง เหงื่อออกเต็มเลยเนาะนี่ สำหรับแนวทางเนาะ จักว่ากระดาษสอด สอดอยู่เนาะพี่น้อง เหงื่อมันร้อนแฮงพี่น้องเอ้ย ร้อนคือกันอยู่บ่พี่น้อง สำหรับลาวพัฒนาเนาะครับเนาะ ให้แบบด่วนๆ เนาะพี่น้องเนาะ เนื่องจากว่าบ่มีเวลาเนาะ เพิ่งเลิกงานมาเนาะ ก็เลยมานั่งอัดคลิปลงแนวทางให้ FC เฮาเนาะพี่น้องเนาะ FC เฮารอเนาะพี่น้อง เพราะว่าลาวคู่มื้อนี่ก็ออกห้ามื้อเนาะพี่น้อง มันออกจันทร์ถึงศุกร์เนาะ สำหรับเด่นมื้อนี้เนาะ 8 เด่น 8 กับ 9 เด้อพี่น้องเด้อ สำหรับตัวเด่นเนาะ เด่น 8 กับ 9 เนาะครับเนาะ นี่ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้อง 82 84 86 87 92 สำหรับมักมื้อนี้เนาะพี่น้องเนาะ สำหรับตัวที่บ่าวมักเนาะ ก็คือ 9 เด้อพี่น้อง นี่ มัก 9 เนาะ มาเบิ่งสูตรสี่ตัวนำกันพี่น้อง 4711 เนาะ สำหรับสูตรสามตัวเฮาก็ 7 6 768 เนาะ อันนี้คือสูตรสามตัวที่มักเนาะพี่น้อง นี่สูตรสี่ตัว สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องเพียงส่ำนี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิ Channel เก่าเด้อพี่น้องเด้อ ขอให้ปังๆ ครับผม สวัสดีครับ